제가 술래 이렇게 앞 차준대 이렇게 가서. 뭐 하는 거야? 너 아무도 안 맞추는 거야. 준비됐어? 내가 하나 둘셋 하면 아미를 외치는 겁니다, 여러분들. 알겠죠? 나 서 있어 지금. 하나 둘 셋. 아미! 하나 둘 셋. 아미! 하나 둘 셋. 아미! 갑니다. 너무 감사합니다. 나 오늘 디테일 맞아. 그래 볼륨을 지금 이거 쓰면 좀 잘 되는 건가? 거기서 세 번 들으면 돼요. 자 이제 자리를 정리를 해주시면 됩니다. 정국이가 누가 써야 되죠? 진영이요. 네, 할게요. 하나, 둘, 셋. 아미 아니 솔직히 음성 변조 있습니까 이거? 모르겠네요. 하나 둘 셋. 아미 하나 둘 셋. 아미 뒤에서도 모를 것 같은데. 하나 둘 셋. 근데 여기 시간이 확실해 이쪽에. 진영? 야 뭐야 대박이야. 빨리 빠져. 자 그럼 다리 체인지를 시작해주세요. 진영이 누구 맞춰야 되죠? 누가? 아 제가 하나 둘 셋 하는 거예요? 아 죄송합니다. 할게. 하나 둘 셋. 아미! 야 이거? 하나 둘 셋. 아미! 야 아미 1도 안 되는데? 하나 둘 셋. 아미! 나에게 남들이 보게 됐고요. 하나 둘 셋. 아미! 둘 셋. 아미! 하나 둘 셋. 아미! 아. 야 이거 잘하네 애들이. 아 두둥하는데 어딘지 모르네. 뭐 찍는 거지 뭐. 아. 혜영이 성격상 자기의 차례 때 관심을 더 받기 위해서 소리를 크게 냈을까요? 아니면 본인이 걸리기 싫어서 작게 냈을까요? 꼴찌 하나 더 다를 것 같은데. 아 몰라. 야 이거 내가 누가 누가 맞아야 되죠? 저 허석이 형이야. 빨리 가 빨리. 감독님 죄송합니다. 하나 둘 셋. 아미! 하나 둘 셋. 아미! 하나 둘 셋. 아미! 한 번만 더 해도 돼요? 하나 둘 셋. 가수로 짙어져라 대박. 어떻게 멘트 중이야? 어떻게 대박이야. 지민이야? 어떻게 멘트 중이야?